ఎడిటింగ్ ఉన్నా మా దోస్తులకి గుర్తుకొచ్చేది నేనే. అది పెళ్లి వీడియోలు గానీ, బర్త్డే వీడియోలు గానీ, మొన్న ఫ్రెండ్ గానీ అక్క కొడుకుని తొట్టెలు ఉంటే ఆ వీడియోలు పంపించి మాస్ ఎడిట్ చేయరా అని అంటాడు. వీడియో ఎడిటింగ్ ఎట్లా చేస్తామంటే తొట్టెలకి లేచి వచ్చి డాన్స్ ఆడేటట్టు చేయాలి అని అంటారు. మళ్ళీ ఈ కొడుకులకి ఏమైనా ఎడిటింగ్ ఉంటేనే నన్ను మంచి చూసుకుంటారు, లేదనుకో దేకుతే నా మీద ఒట్టు. ఇక కొడుకుల వీడియోలు ఎడిటింగ్ చేస్తే ఏం ఆమ్దాని వచ్చేది లేదని చెప్పి నేను ఇంకా ప్రొఫెషనల్ గా నేర్చుకోవాలని న్యూ బైట్ మీడియాలో జాయిన్ అయిపోయినా. మనీ ఎట్లా అని చేసుకోవాలో చెప్తా. గవర్నమెంట్ సర్టిఫైడ్ అండ్ రిజిస్టర్ కంపెనీ న్యూ బైట్ మీడియాలో తమ్నేల్, గ్రాఫిక్ డిజైన్ అండ్ ఏఐ వీడియో ఎడిటింగ్ చేసుకుంటా 20K to 30K వరకు అర్న్ చేసుకోవచ్చు. ఇప్పటికే వీళ్ళ దగ్గర 3000 మెంబర్స్ ట్రైన్ అయ్యి మంత్లీ 30K వరకు కమాయిస్తున్నారు. మీరు స్టూడెంట్ అయినా, హౌస్ వైఫ్ అయినా, అన్ఎంప్లాయిడ్ అయినా, ఎవరైనా ఫ్రీ టైమ్ లో పార్ట్ టైమ్ గా అర్న్ చేసుకోవచ్చు ఇంట్లోండి. మీరు కూడా స్కిల్ నేర్చుకుని మనీ ఎర్న్ చేసుకోవాలనుకుంటే ఫ్రీ ఎడిటింగ్ క్లాస్ లింక్ నా బయోలో ఉంది. బయోలో ఉన్న లింక్ ని క్లిక్ చేసి ఫ్రీ రిజిస్ట్రేషన్ చేసుకోండి, లేదా ఈ కింద కనిపిస్తున్న నంబర్స్ కి వాట్సాప్ చేసి ఫ్రీ క్లాస్ కి అటెండ్ కండి. ఈ వాల్యుబుల్ ఇన్ఫర్మేషన్ ని మీ ఫ్రెండ్స్ కి, మీ ఫ్యామిలీ మెంబర్స్ కి షేర్ చేయండి.